Khulumkha, Tripura hasteni joto lukurokno ani kha bai khuk bai hamjakma yapharo o osa salno twi. Phainai 1st October ni simi norokni bagwi chengjaknai Swarna Kamal Jewellers o Swarna Sharad Orgo. Je jaga mega lucky draw norok mannai kaitham rangchakni necklace. Teibo tongnai lucky draw 21 gold coin. Diamond ni purchase khainai rok bagwi ang sana muchungo norokni bagwi bo tongo kaitham diamond ni ring. Tei every purchase o norok mannai gift tei discounts. Swarna Kamal Jewellers o phaidi, phai naiphaidi. Government ni joto raida twi taklaini chwng o saterno palai lainai. Hambai. Pha salo khorang vote bai Bidhan Sabha o pass khlaijakha kaiba bill. Kaiba bill ni bisingo kaibrwi amendment bill. Kaiba bill ni bisingo kaisa wngkha hukba khlainairokni hamkraini bagwi tubujak The Tripura Agriculture Land Leasing Bill 2021. O bill no tisakha hasteni bolong tei Revenue Minister NC Debbarma. Aboni loge loge phil chinwi The Tipraland Revenue and Land Reforms Amendment Bill 2021 no Bidhan Sabha o tisakha montri NC Debbarma. Kebengnai bodolni adongrok kwrwi phano pha salo khorang vote bai Bidhan Sabha o kaiba bill pass khlaijakha Bidhan Sabha ni adongrok. Kaiba bill ni bisingo kaibrwi amendment bill, kaiba bill ni bisingo kaisa wngkha hukba khlainairokni hamkraini bagwi tubujak The Tripura Agriculture Land Leasing Bill 2021. O bill no tisakha hasteni bolong tei Revenue Minister NC Debbarma. Aboni loge loge phil chinwi The Tipraland Revenue and Land Reform Amendment Bill 2021 no Bidhan Sabha o tisakha montri NC Debbarma. Kaiba bill ni bisingo puila hasteni montri okra Biplab Kumar Deb tisakha The Tripura Police Amendment Bill 2021. মাননীয় অধ্যক্ষ মহোদয়, সংসদীয় গণতান্ত্রিক পরিষদীয় বিষয়ে দীর্ঘদিনের অভিজ্ঞতা সম্পন্ন আপনার মতো একজন বরিষ্ঠ এবং প্রাজ্ঞ ব্যক্তি ত্রিপুরা বিধানসভার অধ্যক্ষ পদে আসীন হওয়ার জন্য এই সভাকক্ষের নেতা হিসেবে আমি আপনাকে অভিনন্দন ও আন্তরিক শুভেচ্ছা জানাচ্ছি। আমরা জানি যে আইনসভা হলো গণতন্ত্রের মন্দির, আর এই মন্দিরে যিনি পূজারী, আমাদের গণতান্ত্রিক বিধি ব্যবস্থায় তিনি হলেন অধ্যক্ষ। এই মন্দিরের শুচি শুভ্রতা, অধ্যক্ষের উচ্চতম আদর্শ, ন্যায়ের প্রতি আন্তরিক উদ্যম, সমস্যা সম্পর্কে সঠিক দৃষ্টিকোণ থেকে সবকিছুর উপরেই তিনি নির্ভরশীল, দায়বদ্ধ। আজ ত্রিপুরা বিধানসভার একটি ঐতিহাসিক দিন। এই স্মরণীয় মুহূর্তে আমি বলবো, নবনির্বাচিত অধ্যক্ষ মহোদয় আগামী দিনগুলিতে ওনার পরিষদীয় গণতন্ত্রের অভিজ্ঞতা, জ্ঞান, বুদ্ধি এবং আলোকিত ভাবনায় সংসদীয় গণতন্ত্রকে আরও সমৃদ্ধ করবে। ত্রিপুরা বিধানসভা অধিবেশনের প্রতিটি কর্মসূচি মসৃণভাবে পরিচালনার বিষয়ে আপনাকে এই হাউসের সকল মাননীয় সদস্য সদস্যা সার্বিকভাবে সহযোগিতা করবেন বলে আমি প্রত্যাশা করছি। সংসদীয় গণতান্ত্রিক ব্যবস্থাপনার মধ্য থেকে শাসক বিরোধী দল থাকবেই। একটি নির্বাচিত সরকারের গৃহীত কর্মসূচিগুলো সফলভাবে রূপায়ণের ক্ষেত্রে এই সভায় প্রতিপক্ষের গঠনমূলক আলোচনা, সমালোচনা সবটাই কাম্য। এটাই আমাদের ভারতীয় সংসদীয় গণতন্ত্রের গৌরব এবং রীতি। এখানে জনকল্যাণে সরকারের নীতি, লক্ষ্য এবং কর্মসূচি নিয়ে যেমন আলোচনা হবে, তেমনি প্রতিপক্ষের তরফে গঠনমূলক আলোচনা ও সমালোচনা সর্বদাই প্রত্যাশিত। পবিত্র বিধানসভায় এই অধিবেশন কক্ষে রাজ্যের 37 লক্ষ লোকের সার্বিক কল্যাণে বহুবিধ বিষয় নিয়ে আলোচনা যেমন প্রাধান্য পাবে, তেমনি এই রাজ্যের সার্বিক কল্যাণে রাজ্য ও দেশের স্বার্থ নিয়ে আলোচনা প্রাধান্য পাবে। এটাই ত্রিপুরাবাসী ও দেশবাসী সকলের কাছে প্রত্যাশিত। সরকার পক্ষ থেকে বিরোধী পক্ষ সকলকে নিয়ে রাজ্যের কল্যাণমূলক কাজ আমাদের এগিয়ে যেতে হবে এবং এই ক্ষেত্রে আলোচনার অন্যতম পীঠস্থান হলো আমাদের এই পবিত্র বিধানসভা। দ্বাদশ বিধানসভার শুরু থেকেই আমি দেখে আসছি, বিধানসভা অধিবেশনের কার্য পরিচালন বিধি অনুযায়ী জনস্বার্থ বিষয়গুলো নিয়ে আলোচনার সুযোগ শাসক বিরোধী সকলকেই নির্দিষ্টভাবে পাচ্ছেন এবং এটাই পরিষদীয় গণতন্ত্রের আদর্শ ও গরিমা। এই আদর্শ ও গরিমা অক্ষুণ্ণ রাখার দায়বদ্ধতা আমাদের সকলের। সংসদীয় ব্যবস্থাপনায় আপনার সুদীর্ঘকালের অভিজ্ঞতা, প্রাজ্ঞতা এবং বিচক্ষণতা আগামী দিনে এই বিষয়টি আরও উজ্জ্বলতর হবে বলে আমি বিশ্বাস করি। তার সঙ্গে সঙ্গে আমি মাননীয় অধ্যক্ষ মহোদয়, Aboni yagulo hasteni montri okra yakchu Jishnu Debbarma tisakha The Tripura State Goods and Service Tax Fourth Amendment Bill 2021 tei The Tripura Road Development Cess Second Amendment Bill 2021. Kaiba bill ni bisingo kaisa wngkha hasteni hukba khlainairokni hamkraini bagwi tubujak The Tripura Agriculture Land Leasing Bill 2021. O bill no tisakha hasteni Forest tei Revenue Minister N C Debbarma. Aboni loge loge philchinwi The Tripura Land Revenue and Land Reforms Amendment Bill 2021 no Bidhan Sabha o tisakha Montri N C Debbarma. Paithago House o tisajak kaisa kaisa bill no khorang vote ni bisingtwi pass khlaikha Bidhan Sabha ni Speaker Ratan Chakraborty. Rajakha Agulini simi Pranab ni kokthum chini khorang. কোভিড-19 অতিমারির তৃতীয় ঢেউয়ের আশঙ্কা থাকায় পশ্চিম ত্রিপুরা জেলার জেলা শাসক ভারতীয় ফৌজদারি দণ্ডবিধি 1973-এর 144 ধারা অনুযায়ী সদর পুলিশ সাব ডিভিশনের পূর্ব ও পশ্চিম আগরতলা থানা এলাকায় কিছু বিধিনিষেধ আরোপ করেছেন। এই আদেশ 21শে সেপ্টেম্বর 2021 সকাল 6টা থেকে কার্যকর করা হয়েছে এবং আগামী 4ঠা নভেম্বর 2021-এর মধ্যরাত্রি পর্যন্ত তা বলবৎ থাকবে। এই আদেশে এই সময় যে কোনো রাজনৈতিক দলের সভা, মিছিল, জমায়েতের উপর নিষেধাজ্ঞা আরোপ করা হয়েছে। এই আদেশ অমান্যকারীদের বিরুদ্ধে আইপিসির 188 ধারা এবং বিপর্যয় মোকাবেলা আইন 2005 অনুযায়ী শাস্তিমূলক ব্যবস্থা নেওয়া হবে। তথ্য ও সংস্কৃতি দপ্তর কর্তৃক প্রচারিত।